아이는 밥을 먹어요 아이는 밥을 먹어요. 아이가 낮잠을 자고 있어요. 아이는 밥을 먹어요. 아이는 밥을 먹어요. 우리 밥을 먹어요. ㄱㄲ ㄻㄹ doch 아기가 잘 울어요. 너희 말해요. 친구들과 함께 이야기를 해요. 친구들과 함께 이야기를 해요. 듣다 동생은 음악 듣는 것을 좋아해요. 읽기를 연습해요. 비트 쓰다. 비트 쓰다. 배 답 비트 쓰기를 연습해요. 배 답 비트 쓰기를 연습해요. 비트 쓰다. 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 친구와 이야기해요. 리 가다. 리 가다. 비트 쓰다. 비트 쓰다. 비트 쓰다. 비트 쓰다. 비트 쓰다. 비트ễünd Alfred roz Lars into Saturday. 든 This 대회 학 배우다 점지 점지 열심히 배워요 점지 열심히 배워요 음 포옹하다 음 포옹하다 엄베 아이를 포옹하다 엄베 아이를 포옹하다 수고했습니다 짜이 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 학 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 감사합니다.